주방에 큰 비중을 갖는 분이라면 꼭 추천드립니다. 세라믹 타일은 0.1%의 낮은 투습률로 오염에 강해 굉장히 쾌적한 주방 컨디션을 가질 수가 있어요. 포세린 상판이라고 부르는 이 제품은 1200도 이상의 고온에서 가공하여 고강도 타일이라 스크래치라든지 오염에 굉장히 강하고 하부장으로 설치 시에는 하부장 아래에 꼼꼼한 보강 작업이 필수적으로 이루어져야 해요. 가격이 약간 사악한 감이 있지만